꽃의 단풍은 연애보다 곱고 푸짐했습니다. 그만큼 가을이 길었죠. 굳이 비경을 찾아 먼 길을 떠날 필요도 없이요. 속불 지펴서 낱낱이 물든 잎들은 눈길 받는 곳곳을 하늘 밝혔습니다. 상암과 입동 사이에 제가 다녀갔어요. 내 마음에도 굽이 적시고 갔는지 자주 골똘해지며 막이 뚝뚝 끊어지곤 했습니다. 그 무렵이었죠. 해지도록 한 통의 전화도 없는 저격 끝에 받은 수상 통보였어요. 막힌 그 말이 속붙이도록 기뻤습니다. 제 고향은 산골이에요. 참나무 숲 사이 계절을 오가며 빼곡하게 채우던 새소리, 20년대의 기적소리, 터동지붕 건너가던 빗소리, 하염없는 산바람 소리, 아슬한 들려오는 소리일수록 가슴 깊이 고여서 온몸의 촉각이 소리가 나는 쪽으로 상상의 넝골선을 내린 것이었지요. 나의 아버지는 농부이셨어요. 참 부지런한 농부이셨는데요. 무하게 당신 머리맡엔 늘 허름한 이면지와 몽당연필이 떠나지 않았어요. 주로 천잡을 쓰시거나 사사성어를 소리내어 쓰시곤 하셨습니다. 겨울 농활기엔 위성 오육장 난전에서 사온 소설집을 어머니와 번갈아 가며 읽으시곤 하셨는데요. 그 소리 들으며 잠든 날은 제 꿈속에서 아리따운 심청이를 만나거나 또는 한복 입은 호랑이를 만나기도 했습니다. 산골의 그 봄은 퍽 림보였어요. 풀나물 한 짐 덩실 쥐고 산을 내려오신 아버지는 마당에게 높다랗게 단을 쌓으셨어요. 알싸한 그 풀향 더미 속에서 뾰족이 꽃등 맺은 창고까지를 말없이 건네주셨는데요. 연분홍 봄은 팻마루 아버지의 빈 소주병에서 미리 번글곤 했습니다. 그런 산골의 품에서 자란 유년의 기억들은 그리움의 원초적 등을 켜고 4시의 간절을 밝히고 있습니다. 어려서는 세 번째 시집 뒤찾아올까를 출간하고 나서 어지간히 지쳐 있었습니다. 아시다시피 지역 작가로서 그 소위 말하는 중앙의 매적국 출판사를 통해서 책을 내는 일은 더 까다롭고도 주눅드는 일이 더 많습니다. 그러다 한 번은 꼭 그 과정을 통과하고 싶었어요. 그때 힘들게 나온 시집이 안겨준 수상이라서 주저없이 받았는데요. 그렇게 생각하면 몇 년씩 각고의 녹음부터 출간을 했을 많은 선후배님 그리고 각별한 우리들께 이 영광의 자리를 저 혼자 차지한 것이 못내 미안하기만 합니다. 지금껏 묵묵히 지켜봐 주신 사랑하는 나의 가족과 가르침을 주신 선생님 그리고 나의 기쁨을 함께하는 여러 지인님들께 감사드립니다. 그리고 못난 선생의 수상을 환하게 반기시며 문창인 우리 시린 회원들께도 고맙다는 말 전합니다. 이 상을 계기로 자연과 사람 곁에서 실어 섞이며 더욱 겸허하겠습니다. 부족함이 많은 시집을 기꺼이 선화해 주신 심사위원 선생님들께 고개 숙여 감사드립니다. 오늘 겨울 내내 통원하십시오. 감사합니다. 최선을 다해 사실 불법 집으로 가겠습니다.